धीरे बगे इरता मरला पड़ता। సో ఫ్రెండ్స్ డెమో చూసారు కదా, ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్. వీడియో సూపర్ అంటే సూపర్గా ఉంది. లిరికల్ వీడియో ఎక్సలెంట్ అంటే వేరే లెవెల్లో వచ్చింది. అందరికీ నచ్చుతుంది, ఖచ్చితంగా నచ్చుతుంది ఫ్రెండ్స్. నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. ఖచ్చితంగా లైక్ కొట్టండి ఫ్రెండ్స్. సో మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది. నేను మ్యూట్లో పెట్టిన సాంగ్ని ఫుల్ సాంగ్తో చూడండి. అక్కడ ఫుల్ సాంగ్తో అప్లోడ్ చేస్తూ ఉంటా. తప్పకుండా మన టెలిగ్రామ్ గ్రూప్ని జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇక్కడ మీ లోగో యాడ్ చేసుకోవాలంటే యాడ్ చేసుకోవచ్చు 7 మిల్లీ సెకండ్ వరకు, లేదంటే లేదు, మీ చాయిస్ అది. సో ఇప్పుడు దీనికి ఫోటో యాడ్ చేద్దాం. నేను లోగో యాడ్ చేసుకోవట్లేదు. సో మీరు యాడ్ చేసుకోవాలంటే యాడ్ చేసుకోవచ్చు. సో ఇప్పుడు నేను డైరెక్ట్ ఫోటో యాడ్ చేసుకుంటున్నా. ప్లస్ ఐకాన్, మీడియా. సో ఒక ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా. దీన్ని లాస్ట్ వరకు డ్రాగ్ చేసుకోండి. ముందుగా లాస్ట్ వరకు డ్రాగ్ చేసుకోండి. సో ఇప్పుడు దీనికి ఒక ఎఫెక్ట్ ఉంటుంది, ఆ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ కింద ఫోటో ఉంటుంది చూడండి. ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. ఎఫెక్ట్ కాపీ చేసి బ్యాక్ వచ్చి ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేసి సో ఇక్కడ దీనికి పేస్ట్ వేసుకోండి. సో పేస్ట్ వేసుకుంటే ఈ విధంగా వస్తుంది. సో చూసారు కదా, ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి లిరికల్ యాడ్ చేసుకోవాలి మళ్ళీ. సో దానికోసం మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెలెక్ట్ ఆల్ చేసుకోండి. సో సాంగ్ అండ్ ఫోటో తీసేయండి. తీసేసి 17 లేయర్స్ కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేసి సో ఇక్కడ పేస్ట్ వేసుకోండి. సో ఎక్కడ నుంచి పేస్ట్ చేస్తారంటే 7 మిల్లీ సెకండ్ దగ్గర నుంచి పేస్ట్ చేసుకోవాలి. సో పేస్ట్ చేస్తే ఈ విధంగా వస్తుంది. సో చూసారు కదా, ఈ విధంగా వస్తుంది. సో ఇక్కడ వరకు ఎఫెక్ట్ ఉంటుంది. ఇక్కడ నుంచి ఎఫెక్ట్ యాడ్ చేసుకోవాలి లిరిక్స్కి. సో ఇప్పుడు దీనికి 3వ లిరిక్స్ ఉందిగా, దీన్ని కాపీ చేసుకోండి. పైనుంచి కాపీ చేసి జస్ట్ పేస్ట్ టైల్ చేసుకోండి. సింపుల్గా వచ్చేస్తుంది. పైన ఉన్న లిరిక్స్ కింద కరెక్ట్ ప్లేస్లో వచ్చేస్తుంది ఫ్రెండ్స్ ఇలా. సో సింపుల్గా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఇలాగే 1 బై 1 లాస్ట్ వరకు యాడ్ చేసుకోండి. సో కంటిన్యూ ప్రాసెస్, ఒక్కటే ప్రాసెస్ ఉంటుంది. ఇలాగే చివరి వరకు యాడ్ చేసుకోవాలి. సో కంటిన్యూగా యాడ్ చేసుకోండి. సో ఒక ఫోటో, ఒక లిరిక్స్ మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోవాలి ఫ్రెండ్స్. సో ఇక్కడ రెండు ఒకే ప్లస్లో వచ్చేస్తాయి కదా, దీనికి కింద దానికి పైన కొంచెం పైన చేసుకోండి ఇలా. సో ఇక్కడ పెట్టేస్తే సింపుల్గా వచ్చేస్తుంది ఇలా. సో మళ్ళీ సెకండ్ దీనికి కూడా సేమ్ ప్రాసెస్ ఉంటుంది. సో ఇలా పేస్ట్ వేసిన తర్వాత కింద దాన్ని కొంచెం పైన తీసుకెళ్ళండి ఇట్లా. సింపుల్ ఇలా వచ్చేస్తుంది. సో ఇప్పుడు దీనికి పేస్ట్ టైల్. సో పేస్ట్ టైల్ సింపుల్గా యాడ్ చేసుకోవచ్చు. సో లాస్ట్ ఇక్కడ వరకు యాడ్ చేస్తే ఆల్మోస్ట్ కంప్లీట్. సో వీడియో కూడా ఇంతటితో ఆల్మోస్ట్ కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.